Namaste students, this is Ramohan, JLN History from GJC Kachiguda. Today in our second year history, sixth chapter, Asaf Jahis. Aarava lesson lo mana Asaf Jahila charitra gurinchi telusukobothunna. Asaf Jahilu anagane mana gurtuvachetatuvanti peru Nizam Nawablu, Nizam Rajulu ani. Mottam eduguru Nizam Rajulu Hyderabad ni kendranga chesukoni 224 సంవత్సరాల పాటు వాళ్ళు పరిపాలించడం జరిగింది. అసఫ్ జాయిస్ యాజ్ వెల్ యాజ్ నిజాం నవాబ్స్ దే మేడ్ క్యాపిటల్ హైదరాబాద్ సిటీ అండ్ దే కంటిన్యూ టు రూల్ 224 ఇయర్స్. దే రూల్ బిగాన్ ఇన్ 1724 టు 1948. మొత్తం 224 సంవత్సరాల పాటు పరిపాలించినటువంటి ఈ నిజాం నవాబులు మొత్తం ఏడుగురు ఉన్నారు. అందులో మొదటి నిజాం నిజాం ఉల్ ముల్క్ 1724 నుండి 1748 వరకు. రెండవ నిజాం నిజాం అలీ ఖాన్ 1762 నుండి 1803 వరకు. మూడవ నిజాం సికిందర్జా 1803 నుండి 1829 వరకు. నాలుగవ నిజాం నాసిర్ ఉద్దౌలా 1829 నుండి 1857 వరకు. ఐదవ నిజాం అఫ్జల్ ఉద్దౌలా 1857 నుండి 1869 వరకు. ఆరవ నిజాం మీర్ మెహబూబ్ అలీ ఖాన్ 1869 నుండి 1911 వరకు. ఏడవ నిజాం మీర్ ఉస్మాన్ అలీ ఖాన్ 1911 నుంచి 1948 వరకు. మీరు చూసినట్టయితే నిజాం ఉల్ ముల్క్ తోటి ప్రారంభమైనటువంటి ఈ యొక్క అసఫ్ జాహిల పరిపాలన మీర్ ఉస్మాన్ అలీ ఖాన్ ఏడవ నిజాం తోటి ముగిసింది. దాదాపుగా 224 సంవత్సరాలు వాళ్ళు ఈ దక్కన్ని ఔరంగాబాద్ కావచ్చు, ఖాందేశ్, బీదర్, బీజాపూర్, బేరార్, హైదరాబాద్ వీటన్నిటినీ ఈ ప్రాంతాలన్నిటినీ కేంద్రంగా చేసుకొని వాళ్ళు పరిపాలన చేపట్టడం జరిగింది. ఈ ఏడుగురు నిజాంలు వాళ్ళ పరిపాలనా కాలం, ఆ కాలంలో జరిగినటువంటి అభివృద్ధి కార్యక్రమాలు, సంక్షేమ కార్యక్రమాలు, అలాగే వాళ్ళ రాజకీయ చరిత్ర, విప్లవాలు అన్నీ కూడా మనం ఈ యొక్క ఆరవ యూనిట్ అయినటువంటి అసఫ్ జాహిల చరిత్రలో తెలుసుకోబోతున్నాం. Coming to our chapter, Unit 6, Asaf Jais. In this Asaf Jais, there are seven Nizam kings or Asaf Jais are there. The first Nizam, Nizam ul Mulk, his rule began in 1724 to 1748. Second Nizam, Nizam Ali Khan, 1762 to 1803. Third Nizam, Sikindarja, 1803 to 1829. Fourth one, Nasir Uddaula, 1829 to 1857. And fifth Nizam, Afzal Uddaula, 1857 to 1869. And sixth Nizam, Mir Mehboob Ali Khan, 1869 to 1911. And last one, Mir Usman Ali Khan, 1911 to 1948. So from Nizam ul Mulk to Mir Usman Ali Khan, they ruled here 224 years continuously, and they combined here the parts of Maharashtra, Karnataka, Tamil Nadu, Andhra Pradesh, Telangana. So moving to introduction, Asaf Jais introduction. The first, Aurangzeb conquered Golconda in 1687. We know with the conquered invasion of Aurangzeb in 1687, Qutub Shahi dynasty was ended. The Mughal dynasty started in with Deccan Subah. From 1687 to 1724, the total Hyderabad was under the control of Mughals. Here, Mir Qamruddin, he was appointed as Deccan Subedar
at the age of 6 years. Of course, afterwards, he declared independence. Then onwards, the Nizam rule was started in Hyderabad. So, Mir Kamruddin Chin Kilichkan or Nizam Bulmulk or first Nizam. All are same. Mir Kamruddin, Nizam Bulmulk, Chin Kilichkan. Okay, first Nizam. All names are same person only. First, he declared independence in 1724. This is the year Asaf Jahi rule was started. And Hyderabad state was founded in the same year, 1724. In this Nizam rule, all seven Nizams rule, you see, all round development taken place in all fields. Agriculture, industries, transportation, economy, society, art and architecture, religion, in all fields, Hyderabad touches the zenith stage. That's what it easily created own identity, own recognition in India. And in this 224 years of rule, all Nizams here, of course, sometimes they suppress the revolts, they suppress the different agitations, but other hand, they concentrated on development also. That's what it got a great identity in India. And afterwards, in the rule of Mir Usman Ali Khan, 1948, when police action in the name of Operation Polo was started, within 5 days, Hyderabad was merged into Indian Union. With this event, Hyderabad was a part of India. So up to 1948, Hyderabad was a separate kingdom, a separate samsthana. But when police action started here, in 1948, September 13 to September 17, within 5 days, the Nizam, the last Nizam, surrendered to Indian army, and immediately Hyderabad state was merged into Indian Union. Asaf Jahila Patamloni Parachemlo Tuskunatlaite Aurangzeb Padahar Vandala Yanabayedlo Epudete Kutub Shahi Vamshani Nirmulinchi Hyderabad ni Akraminchukovadam Jarugutundo ఆ 1687 నుంచి అంటే గోల్కొండను ఆక్రమించిన తర్వాత దగ్గర నుంచి చూసుకున్నట్టయితే 1724 వరకు ఈ హైదరాబాద్ రాజ్యం అనేది మొఘల్ రాజ్యం ఆధీనంలో ఉన్నది. 1724లో మీర్ కమరుద్దీన్ అనే వ్యక్తి స్వతంత్రాన్ని ప్రకటించుకొని హైదరాబాద్ను కేంద్రంగా చేసుకొని పరిపాలన ప్రారంభించడం అనేది జరిగింది. 1724లో ప్రారంభమైనటువంటి ఈ యొక్క అసఫ్ జాయిల పరిపాలన 1948 అనగా మీర్ ఉస్మాన్ ఆలీఖాన్ పరిపాలన వరకు కూడా కొనసాగింది. భారతదేశానికి స్వాతంత్రం వచ్చినప్పటికీ 1947లో హైదరాబాద్కు మాత్రం స్వాతంత్రం రాలేదు. 1948 వరకు కూడా ఈ యొక్క నిజాం లేదా అసఫ్ జాయిల పరిపాలన అనేది కొనసాగింది. 224 సంవత్సరాల పాటు ఈ యొక్క ఏడుగురు నిజాములు హైదరాబాద్ని కేంద్రంగా చేసుకుని పరిపాలించారు. ఈ యొక్క హైదరాబాద్ ప్రాంతంలో మనకు మహారాష్ట్ర, కర్ణాటక, తమిళనాడులోని చివరి ప్రాంతాలు, అలాగే ఆంధ్ర, తెలంగాణలోని అనేక ప్రాంతాలు ఈ యొక్క హైదరాబాద్ కేంద్రంగా హైదరాబాద్ రాజ్యంలో ఉండటం అనేది జరిగింది. ఈ యొక్క ఏడుగురు నిజాం పరిపాలన కాలంలో చూసుకున్నట్టయితే అన్ని రంగాలలో కూడా హైదరాబాద్ రాజ్యం అగ్రగామిగా నిలిచింది, అద్భుతమైనటువంటి ప్రగతిని సాధించింది. అటు ఆధునికమైనటువంటి రైల్వే వ్యవస్థ కావచ్చు, రవాణా రంగం కావచ్చు, మాన్యుమెంట్స్లో కావచ్చు, అలాగే వ్యాపారంలో కావచ్చు, వ్యవసాయంలో కావచ్చు, అన్ని రంగాలలో కూడా హైదరాబాద్ అనేది ఒక అద్భుతమైనటువంటి ప్రగతిని ఈ యొక్క 224 సంవత్సరాల కాలంలో రుచి చూసిందని చెప్పవచ్చు. అలాగే భారతదేశంలో
ఒక గుర్తింపును కూడా సాధించుకుంది హైదరాబాద్ యొక్క నిజాం రాజుల పరిపాలనలో. అయితే చివరికి పోలీస్ యాక్షన్, దీనినే మన ఆపరేషన్ పోలో అంటాం, ఎప్పుడైతే భారతదేశంలో హైదరాబాద్ జాయిన్ కాలేదు, సర్దార్ వల్లభాయ్ పటేల్ జరిపినటువంటి పోలీస్ యాక్షన్ ద్వారా 1948లో హైదరాబాద్ అనేది భారతదేశ భూభాగంలో కలిసిపోయింది. సో ఈ ఇంట్రడక్షన్లో చూసుకున్నట్టయితే మొదటి నిజాం దగ్గర నుంచి చివరి నిజాం వరకు కూడా ఈ యొక్క అసభ్యాయుల పరిపాలన ఎలా ఉందో తెలుసుకోవచ్చు. ఇప్పుడు మనం మొదటి నిజాం లేదా మొదటి అసభ్యాయి అయినటువంటి నిజాం ఉల్ ముల్క్ గురించి తెలుసుకుందాం. నిజాం ఉల్ ముల్క్ పరిపాలన అనేది 1724 నుంచి 1748 వరకు కొనసాగింది. అంటే దాదాపుగా 24 సంవత్సరాలు ఈ యొక్క నిజాం ఉల్ ముల్క్ పరిపాలించాడు. ఈ యొక్క నిజాం ఉల్ ముల్క్ యొక్క అసలు పేరేంటంటే మీర్ కమరుద్దీన్. మీర్ కమరుద్దీన్ అనేది ఇతని యొక్క అసలు పేరు. ఇతడు మొదటగా 6 సంవత్సరాల వయసులో ఉన్నప్పుడు మొఘల్ కొలువులో ఒక మన్సబ్దారుగా నియమితుడు కావడం అనేది జరిగింది. కేవలం 6 సంవత్సరాల వయసులో ఉన్నప్పుడే ఒక మన్సబ్దారుగా నియమితుడయ్యాడు. అతని యొక్క శక్తి సామర్థ్యాలు, అతని యొక్క ధైర్యం నచ్చినటువంటి ఔరంగజేబ్ అతడికి ఇచ్చినటువంటి బిరుదు ఏంటంటే చిన్ కిలిచ్ ఖాన్. ఔరంగజేబ్ ఇచ్చినటువంటి బిరుదు చిన్ కిలిచ్ ఖాన్ అంటే ఏంటంటే కుర్ర కత్తి వీరుడు అని అర్థం. ఈ బిరుదుతోటి ఆ తరువాత కూడా మొఘల్ కొలువులో అతనికి మంచి గుర్తింపు అనేది లభించింది. ఆ తర్వాత ఔరంగజేబ్ మరణం తర్వాత వచ్చినటువంటి మొఘల్ నవాబు ఫరూక్ సియార్ కాలంలో కూడా ఈ యొక్క మీర్ కమరుద్దీన్ నిజాం ఉల్ ముల్క్ ఫతే జంగ్ అనే బిరుదును స్వీకరించడం అనేది జరిగింది. ఆ తర్వాత మహమ్మద్ షా కాలంలో సయ్యద్ సోదరుని కూడా ఓడించి మహమ్మద్ షాకి సపోర్ట్ చేసి వైస్రాయిగా కూడా అతడు ఆ యొక్క పీఠాన్ని అధిరోహించడం అనేది జరిగింది. ఆ తర్వాత ఎక్కువసేపు ఆ పదవిలో లేకపోయినప్పటికీ దక్కన్ సుబేదారుగా నియమించబడినటువంటి ముబారిస్ ఖాన్ అనే ఒక వ్యక్తిని 1724 జరిగినటువంటి చక్కర్ ఖేడా అనే యుద్ధంలో నిజాం ఉల్ ముల్క్ అతడిని ఓడించి దక్కన్ సుబాను ఆక్రమించి పరిపాలకుడిగా స్వతంత్రను ప్రకటించుకోవడం అనేది జరిగింది. ఈ సంఘటన మనకు 1724 జరిగింది. దక్కన్ సుబా అంటే అందులో బీదర్, బీజాపూర్, బీరా, ఖాందేశ్, ఔరంగాబాద్ అండ్ హైదరాబాద్ ఇవన్నీ కలిస్తే దక్కన్ సుబా అంటారు. ఈ 6 ప్రాంతాలు ఏవైతే ఉన్నాయో వీటికి అధికారిగా ఉన్నటువంటి ముబారిస్ ఖాన్ని ఓడించి నిజాం ఉల్ ముల్క్ దక్కన్ సుబేదారుగా, ఆ తర్వాత దక్కన్ పాలకుడిగా, చివరికి ఈ యొక్క హైదరాబాద్ పరిపాలకుడిగా పేరు సంపాదించుకున్నాడు. ఆ పీఠాన్ని అధిరోహించడం అనేది జరిగింది. ఈ యొక్క పరిపాలన కాలంలో అతడు మరాఠులతో జరిగినటువంటి పీష్వా అయినటువంటి బాజీరావు చేతిలో ఓడిపోయాడు. ఆ యుద్ధం పేరే పాల్కేడ్. ఈ యొక్క పాల్కేడ్ వద్ద జరిగిన యుద్ధంలో బాజీరావు చేతిలో ఓడిపోయి హైదరాబాద్ రాజ్యంలో, అప్పుడు ఔరంగాబాద్ రాజధానిగా ఉంది ఈ దక్కన్ సుబాకి, ఆ తర్వాత హైదరాబాద్ మారింది. ఈ యొక్క ఔరంగాబాద్ లేదా దక్కన్ సుబా ఏదైతే ఉందో ఇక్కడ చౌత్ మరియు సర్దేశ్ముఖ్ అనే 2 పన్నులు ఏవైతే ఉన్నాయో ఆ పన్నులను విధించుకోవడానికి మరాఠా వారికి అవకాశం కూడా ఇవ్వడం జరిగింది. నిజాం ఉల్ ముల్క్ ఈ యొక్క పాల్కేడ్ వద్ద జరిగిన యుద్ధంలో ఓడిపోవడం చేత ఈ యొక్క నిజాం ఉల్ ముల్క్ లేదా మీర్ కమరుద్దీన్ లేదా చిన్ కిలిచ్ ఖాన్ ఎవరైతే ఉన్నారో ఇతడికి కవితలన్నా రచనలన్నా చాలా ఇష్టం. అనేక రచనలు కూడా చేయడం జరిగింది. ఇతని యొక్క కలం పేరు షాకీర్. అంటే కత్తి పట్టడంలోనే కాదు కలం పట్టడంలో కూడా ఇతడు దిట్టగా మనం చెప్పుకోవచ్చు. షాకీర్ అనే బిరుదుతోటి ఇతడు అనేక రచనలు కూడా చేయడం జరిగింది. ఇలా 24 సంవత్సరాల పాటు మొదటి నిజాంగా హైదరాబాద్ లేదా ఔరంగాబాద్ ఏదైతే ఉందో ఈ దక్కన్ సుబా పరిపాలకుడిగా పరిపాలన ప్రారంభించి స్వతంత్రతను ప్రకటించుకొని ఒక అద్భుతమైనటువంటి రాచమార్గం ఆ తరువాత వచ్చిన వారికి అతడు వేయడం అనేది జరిగింది. నిజాం ఉల్ ముల్క్, ద ఫస్ట్ నిజాం ఆఫ్
Hyderabad, the first Nizam of this Deccan Subah. His real name was Mir Kamruddin. He ruled from 1724 to 1748. His real name was Mir Kamruddin. At the age of 6 years, he was appointed as Mansabdar in Mughal court. And he got the title Chin Kilich Khan. Chin Kilich Khan means boy sword man. This Mir Kamruddin, when he got Mansabdar as Mansabdar in Mughal court, immediately he got promotion in time of in the rule of Farukh Siyar as a viceroy. And afterwards, during the reign of Muhammad Shah, he defeated Syed brothers and he got the post of Prime Minister. And afterwards, he was removed from Muhammad Shah. And in the year of 1724, he defeated Mubariz Khan, the Deccan Subedar, in the war of Shakkar Kheda. This victory changes the life of Nizam-ul-Mulk or Mir Kamruddin. Immediately, he took over the Deccan Subah. The Deccan Subah consists of 6 places. Birar, Bijapur, Bidar, Khandesh, Hyderabad and Aurangabad. After that, when he began the rule of Deccan Subedar, he declared independence in the year 1724. And he got the recognition from Mughal king also. And afterwards, he was defeated by Maratha Peshwa Bajirao. And he was compelled to collect the taxes, Chauth and Sardeshmukh, from Deccan region to the Maratha kings. In the war of Palkade, he was defeated by Maratha power. And not only in war, in other hands, he was very interested in literature. That's what he got pen name also, Shakir. So it indicates he was very interested in literature. And Shakir is his pen name. And afterwards, Nizam-ul-Mulk, or the first Nizam, war of succession. That means Varasatva Yuddham. Nizam Nawab chanipoyina taruvata, modati Nizam eppudaithe chanipoyado, ee yokka Deccan Rajyamlo, Hyderabad Rajyamlo, Varasatva Yuddhalu anedi start ayindi. Nizam Nawab kodukainatvanti, ante modati Nizam-ul-Mulk evaraithe unnaro, atani kumarudainatvanti Nazir Jung, manavadainatvanti Muzaffar Jungla madhya ఈ యొక్క వారసత్వ యుద్ధం అనేది ప్రారంభమైంది. ఈ వారసత్వ యుద్ధంలో నాజర్ జంగ్ బ్రిటిష్ వాళ్ళు సపోర్ట్ చేయడం జరిగింది. ముజఫర్ జంగ్ అనే వ్యక్తికి ఫ్రెంచ్ వాళ్ళు సపోర్ట్ చేయడం అనేది జరిగింది. అంటే ఈ ఘర్షణ అనేది కేవలం ఇద్దరు వ్యక్తుల మధ్య కాదు, రెండు శక్తుల మధ్య అనేది జరిగింది. అది ఒకటి బ్రిటిష్ పవర్ మరియు ఫ్రెంచ్ పవర్ మధ్య జరిగింది. ఇక్కడ నాజర్ జంగ్ అనే వ్యక్తి బ్రిటిష్ వాళ్లకు, ముజఫర్ జంగ్ అనే వ్యక్తి ఫ్రెంచ్ వాళ్లకు సపోర్ట్ చేయడం, వాళ్ళ చేత సపోర్ట్ చేయడం జరిగింది. ఫస్ట్ నాజర్ జంగ్ బ్రిటిష్ వాళ్ళ సపోర్ట్ తోటి, ప్రోత్సాహంతో ముజఫర్ జంగ్ని ఓడించి పదవిని ఆక్రమించాడు. ఆ తర్వాత ముజఫర్ జంగ్ ఫ్రెంచ్ వాళ్ళ సపోర్ట్ తోటి, మైసూర్ రాజు సపోర్ట్ తోటి ఈ యొక్క నాజర్ జంగ్ని ఓడించి చంపడం జరిగింది. ఆ తర్వాత ముజఫర్ జంగ్ చనిపోవడం చేత అతని మేనమామ అయినటువంటి సలాబత్ జంగ్ ఈ యొక్క నిజాం పదవిని అలంకరించడం అనేది జరిగింది. అయితే ఇక్కడ ఫ్రెంచ్ జనరల్ అయినటువంటి బుస్సి ఒక ప్రత్యేకమైనటువంటి పాత్రను పోషించి సలాబత్ జంగ్ని ఆ యొక్క పదవిపై కూర్చోబెట్టడం అనేది జరిగింది. ఆ తర్వాత ఈ వారసత్వ యుద్ధం అనేది కర్ణాటక యుద్ధాలకు కూడా దారితీసిందని మనం చెప్పుకోవచ్చు. అంటే మొదటి నిజాం చనిపోయిన తర్వాత దాదాపుగా ఒక కొన్ని సంవత్సరాల పాటు వేరే రాజు ఆ పదవిని అలంకరించలేకపోయాడు. దాదాపు 10-14 సంవత్సరాలు ఈ యొక్క వారసత్వ యుద్ధాలతోనే ఈ యొక్క గడిచిపోయింది. సో ద డెత్ ఆఫ్ నిజాం వెల్ ఎక్స్ప్లాయిటేటెడ్ బై ద ఫ్రెంచ్ అండ్ ఇంగ్లీష్. నాజర్ జంగ్ అండ్
Muzaffar Jung. Nazar Jung was British nominee and Muzaffar Jung was French nominee. First, Muzaffar Jung defeated by Nazar Jung with the support of Britishers. Later, Muzaffar Jung defeated Nazar Jung with the support of French and Mysore in the War of Arcot. And afterwards, when Muzaffar Jung was defeated and killed by Karnool Nawab, later this power goes in the hands of the Salabat Jung, the uncle of Muzaffar Jung. With this events, with this war of succession, immediately led to the Carnatic Wars. This Carnatic Wars happened between the French power and British power. వారసత్వ యుద్ధాలు అయిపోయిన తర్వాత సలాబత్ జంగ్ మరణం తరువాత మనకు రెండవ నిజాంగా గుర్తించబడినటువంటి వ్యక్తి ఈ యొక్క నిజాం అలీ ఖాన్. అంటే మొదటి నిజాం చనిపోయిన తర్వాత 14 సంవత్సరాల గ్యాప్ వచ్చింది. ఈ 14 సంవత్సరాల్లో నాజర్ జంగ్, ముజఫర్ జంగ్ మరియు సలాబత్ జంగ్ వీళ్ళెవరినీ కూడా నిజాం నవాబ్గా గుర్తించబడలేదు. కేవలం ఆ తర్వాత వచ్చిన నిజాం అలీ ఖాన్ 1762లో పదవిని స్వీకరించినటువంటి నిజాం అలీ ఖాన్ మాత్రమే రెండవ హైదరాబాద్ నిజాంగా గుర్తించబడ్డాడు. 1762 నుండి 1803 వరకు ఈ యొక్క నిజాం అలీ ఖాన్ పరిపాలించడం అనేది జరిగింది. ఇతడు ఫోర్త్ సన్ ఆఫ్ నాలుగవ కుమారుడు నిజాం ఉల్ ముల్క్ యొక్క నాలుగవ కుమారుడు ఈ యొక్క నిజాం అలీ ఖాన్. సలాబత్ జంగ్ ఎవరైతే ఇతని కంటే ముందు పదవిని స్వీకరించారో, రాజ్యాన్ని చేపట్టారో, అతన్ని ఓడించి ఆ పదవిని నిజాం అలీ ఖాన్ ఈ యొక్క నిజాం రాజుగా పదవిని చేపట్టడం అనేది జరిగింది. ఇతని కాలంలోనే అంటే రెండవ నిజాం లేదా నిజాం అలీ ఖాన్ టైంలోనే ఔరంగాబాద్ నుండి హైదరాబాద్కి రాజధాని మారడం అనేది జరిగింది. ఇది 1763లో హైదరాబాద్ రాజధానిగా కొనసాగుతూ ఉంది. అప్పటి వరకు కూడా ఈ యొక్క డక్కన్ సుబాకు ఔరంగాబాద్ రాజధానిగా ఉంది. ఈ యొక్క హైదరాబాద్ యొక్క ప్లేస్ దీనికి ఉన్నటువంటి చారిత్రక వైభవం కావచ్చు, సెంటర్ ఆఫ్ అట్రాక్షన్ కావచ్చు. వెంటనే నిజాం అలీ ఖాన్ ఔరంగాబాద్ నుంచి హైదరాబాద్కి రాజధానిగా మార్చడం జరిగింది. ఎందుకంటే భౌగోళికంగా ఇది ఒక కేంద్ర స్థానంలో ఉంది, మిగతా అన్ని ప్రాంతాలకు ఇది మధ్యలో ఉంది. అందుకే అటు చారిత్రకంగా భౌగోళికంగా ఒక కేంద్రంగా ఉన్నటువంటి హైదరాబాద్ని అతడు రాజధానిగా ఎంచుకోవడం అనేది జరిగింది. ఇతని కాలంలోనే మొట్టమొదటిసారిగా బ్రిటిష్ వాళ్ళతోటి, అప్పటి వరకు ఫ్రెంచ్ వాళ్ళతోటి సఖ్యతగా ఉన్నటువంటి ఈ యొక్క నిజాం నవాబులు మొట్టమొదటిసారిగా బ్రిటిష్ వాళ్ళతోటి సన్నిహితంగా మెలగడం జరిగింది. అప్పటి వరకు బుస్సీ లేదా ఫ్రెంచ్ పవర్కి క్లోజ్ ఉన్నటువంటి ఈ యొక్క నిజాం నవాబులు నిజాం అలీ ఖాన్ టైంలో మొదటిసారిగా బ్రిటిష్ వాళ్లకు సన్నిహితులు అవ్వడం జరిగింది. అందుకే వీళ్ళ మధ్య మొట్టమొదటి సంధి 1766లో జరిగింది. ఈ సంధిలో భాగంగా ఉత్తర సర్కారు అనే ప్రాంతాలను ఈ యొక్క బ్రిటిష్ వాళ్ళు పొందడం అనేది జరిగింది. అంటే శ్రీకాకుళం కావచ్చు, రాజమండ్రి, ముస్తఫానగర్, గుంటూరు ఇవన్నీ కూడా బ్రిటిష్ వాళ్ళ ఆధీనంలోకి 1766లో వెళ్ళడం జరిగింది. వీళ్ళ మధ్య జరిగిన సంధి ఫలితంగా ఆ తర్వాత కంటిన్యూగా ఎప్పుడైతే 1766లో జరిగిన సంధి దగ్గర నుంచి ఆ తర్వాత వరుసగా నిజాం నవాబులకు మరియు బ్రిటిష్ వారికి మధ్య అనేక సంధులు అనేవి రహస్యం కావచ్చు, బహిర్గం కావచ్చు, ఈ యొక్క సంధుల ఫలితంగా బ్రిటిష్ వాళ్ళు హైదరాబాద్లో ఒక సైనిక స్థావరాన్ని ఏర్పాటు చేసుకోవడం, ఆ తర్వాత ఇక్కడ పరిపాలనా కేంద్రకంగా దీన్ని వాళ్ళ గుప్పెట్లో పెట్టుకోవడం అనేది జరిగింది. ఆ తర్వాత నిజాం అలీ ఖాన్ కాలంలో జరిగిన ముఖ్య సంఘటన బ్రిటిష్ వాళ్ళతో కాకుండా మరాఠా వాళ్ళతో కూడా ఒక త్రికూట సంధిని, ఒక త్రికూటమిని ఏర్పడడం అనేది జరిగింది. ఇందులో భాగంగా వీళ్ళందరూ కలిసి బ్రిటిష్ మరియు మరాఠాతో కలిసి టిప్పు సుల్తాన్ని, మైసూర్ రాజు అయినటువంటి టిప్పు సుల్తాన్ని ఈ యొక్క మూడవ మైసూర్ యుద్ధంలో ఈ యొక్క కూటమి ఓడించింది. ఆ తర్వాత ఈ యొక్క కూటమి ఎప్పుడైతే మైసూర్ యుద్ధంలో టిప్పు సుల్తాన్ ఓడించిందో అందుకు ఫలితంగా గుత్తి, కడప ప్రాంతాలను నిజాం పొందడం జరిగింది. అంతేకాకుండా 1,00,000 రూపాయల వరకు నగదు కూడా అతడికి లభించింది బ్రిటిష్ వారి నుంచి. ఎప్పుడైతే ఈ ప్రాంతాలు లభించాయో ఆ ఆనందం ఎంతోసేపు లేదు. వెంటనే బ్రిటిష్ వాళ్ళు నిజాం అలీ ఖాన్ తోటి
ఒక సంధిని చేసుకోవడం జరిగింది. ఈ సంధి చరిత్రలో సైన్య సహకార పద్ధతిగా నిలిచిపోయింది. సైన్య సహకార ఒప్పందం అంటే హైదరాబాదులో బ్రిటిష్ సైన్యం అనేది శాశ్వతంగా నిజాం ఖర్చుతో ఉంటుంది. ఖర్చు నిజాం భరించాలి, సైన్యం మాత్రం బ్రిటిష్ వాళ్ళది. ఎవరి రక్షణ కోసం అంటే నిజాం రక్షణ కోసం ఈ యొక్క సైన్యం అనేది శాశ్వతంగా హైదరాబాదులో ఉండేటట్టుగా చేయడం అనేది జరిగింది. ఈ సంధిని సైన్య సహకార ఒప్పందం అంటారు. అప్పుడు బ్రిటిష్ గవర్నర్ జనరల్ అయినటువంటి వెల్లస్లీ యొక్క సైన్య సహకార ఒప్పందాన్ని బలవంతంగా నిజాం ఆలీ ఖాన్ చేత ఒప్పించడం అనేది జరిగింది. ఇందులో భాగంగా కడప, కర్నూలు, అనంతపూర్, బళ్ళారి వీటిని దత్తమండలాలు అంటారు. ఈ దత్తమండలాలని బ్రిటిష్ వారు పొందడం జరిగింది. ఈ యొక్క దత్తమండలాలు అనేవి వీటి యొక్క ఖర్చు అంతా కూడా అంటే హైదరాబాదులో ఉన్నటువంటి సైన్యానికి అయ్యే ఖర్చుని ఈ యొక్క దత్తమండలాల ద్వారా భరించడం అనేది జరుగుతుంది. ఆ తర్వాత వరుసగా కంప్లీట్ 1766 నుంచి 62 నుంచి 1803 వరకు టోటల్ పరిపాలన అంటే ఇంటర్నల్ మ్యాటర్స్ కాదు ఎక్స్టర్నల్ మ్యాటర్స్ అన్నీ కూడా ఇన్ ద హ్యాండ్స్ ఆఫ్ ద బ్రిటిష్, బ్రిటిష్ వాళ్ళ చేతిలోకి వెళ్ళిపోయింది. మొత్తం అధికారం అంతా సార్వభౌమాధికారం అంతా కూడా బ్రిటిష్ వాళ్ళ గుప్పెట్లో ఉండిపోయిందని చెప్పుకోవచ్చు. ఆ తర్వాత వరుసగా అనేక సంధులని బలవంతంగా ఒప్పించడం జరిగింది. అప్పుడు ఉన్నటువంటి బ్రిటిష్ వాళ్ళు మనం ఈస్ట్ ఇండియా కంపెనీ అంటాం, తూర్పు ఇండియా వర్తక సంఘం అనే పేరు చేత బ్రిటిష్ వాళ్ళు ఈ యొక్క నిజాం నవాబుల చేత అనేక సంధులను ఒప్పందాలను చేసుకోవడం అనేది జరిగింది. దాంతోపాటుగా ఉత్తర సర్కారును పొందారు, దత్తమండలాలను కూడా వాళ్ళు పొందడం అనేది జరిగింది. ద ఫోర్త్ సన్ ఆఫ్ నిజాం అలీ ఖాన్, ద ఫోర్త్ సన్ ఆఫ్ నిజాం ఉల్ ముల్క్ వాజ్ నిజాం అలీ ఖాన్. ఈ రూల్ ఫ్రమ్ 1762-1803 అండ్ వెన్ ఈ కేమ్ టు పవర్ ఈ డిపోజిట్ ద బ్రదర్ సలాబత్ జంగ్ అండ్ ఈ షిఫ్టెడ్ క్యాపిటల్ ఫ్రమ్ ఔరంగాబాద్ టు హైదరాబాద్ ఇన్ 1763 బికాస్ ఈ న్యూ ద స్ట్రాటజిక్ లొకేషన్ ఆఫ్ హైదరాబాద్. దట్స్ వాట్ ఈ షిఫ్టెడ్ ద క్యాపిటల్ ఫ్రమ్ ఔరంగాబాద్ టు హైదరాబాద్ అండ్ ఈ మేడ్ ట్రీటీ విత్ బ్రిటిషర్స్ ఇన్ 1766 అండ్ బ్రిటిషర్స్ ఇమీడియట్లీ గాట్ యర్ నార్థన్ సర్కార్స్ అండర్ ద కంట్రోల్ ఆఫ్ బ్రిటిషర్స్ అండ్ ఈ మేడ్ ట్రిపుల్ అలయన్స్ విత్ బ్రిటిషర్స్ అండ్ మరాఠా టు డిఫీట్ యర్ మైసూర్ సుల్తాన్ టిప్పు సుల్తాన్ అండ్ ఇన్ రిటర్న్ ఈ గాట్ గుత్తి, కడప అండ్ 1 crore rupees of cash. And afterwards, he compelled to made a treaty with Britishers, that is a subsidiary alliance. With this alliance, the British force permanently kept in Hyderabad. Here, in return, Kadapa, Karnool, Anantapur and Ballari, these ceded districts were allotted to the Britishers in the subsidiary alliance, in the part of this alliance. And afterwards, from 1762 to 1803, the East India Company granted a complete ascendancy over the Nizam region or Nizam kingdom. And afterwards, he forced to made here, follow here, six treaties here. By these treaties, 1766 and 1788 and 1800. And afterwards, 1803, this East India Company acquired here Northern Sarkar and ceded districts from Srikakulam to Guntur. So, this situation was arised here in time of Nizam Ali Khan.